고고 천변을 고고 천변만 뚝 떼면 단가가 되어요. 다른 것은 판소리 중에서 단가로 쓰지 못해. 그런데 고고 천변만큼은 단가로 쓸 수 있어요. 단가로 해요. 그리고 중중무리 단가예요. 아주 드물게 너무나 드물게 중중무리 단가예요. 단가는 거의 모두가 거의 모두가 백퍼는 아니지만 거의 모두가 중무리인 거 아시죠? 그리고 대개는 우조로 되어 있고요. 고고 천변만 해볼게요. 고고 천변만 일륜홍식. 고고 천변만 일륜홍. 고고 천변만 일륜홍. 고고천변만 일륜홍. 귀요ré. 고고 천변만 일륜홍. 고고 천변만 일륜홍. 나도 하나 안다 둔대고 폭평이 보래 도공실고 어령은 잠자고 찰세는 폴홀 알아듣는다 동정여천의 파실 주금색 주파가 여기라 앞발로 벽발을 찌고 당어 뒷발로 장낭을 탕탕 여리 저리 저리 여리 앙금 둥실떡 사면을 바라보니 지광은 칠백리 파왕은 천일 생긴디 천연무상은 칠백봉은 푸른 밤 금감벌고 해 소상의 일절리 은하풍 경이로다 오촌나는 어이허여 동담으로 벌여있고 권고는 어이허여 이랴 둥실떡 남군전 달 밝은디 오연 금도 끓여지고 남포로 둥퉁 가는 저 배 이 주님은 백두 이랴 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 국화는 점점, 낙화는 동동, 장성은 낭낭 늘어진 점 목, 헝퍼진 떡 깔달의 몽동, 칭농쿨 머루다 어린 얼음, 던질렁수, 보드린 풋남기 우미자치자, 가함대추, 가진과목을 끊어지고 뒤톨어져서 우부 칭칭 감겼다 벗어는 돌아들고 패꾼은 분비 갈매기, 새우리목, 가리고 낭새 상두루미, 수많을 때꾼이 수천자, 기원하던 번수문전의 풍왕새 양양장, 버거주, 엄두검, 무사롱, 다구, 낭새 7월 7일 썩을 났어, 달인오터누자기 목걸이 해올린 도수, 진검새 따오, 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 요리조리 나라 둘째 또한 경치를 바라보니 지어다 보니 만화, 은촌봉 내려 후바본 백사질따 왜 구부러진 늙은 장소한 광풍물 본직이여 그, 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 그 춤을 출제 신의 교수는 안청산으로 돌고 이 골머리, 저, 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 골머리 콜콜 여리, 저, 골머리 한테로 합수, 저, 선방, 저, 쥐방, 저, 알뜩, 저, 구, 저 방울이 볶음, 저, 건너평풍 속에다 아주 콩콩 맞추어 세력이 하수 중으로 내려가 누라고 볶음이 보았죠 물렁어리 뒤뜰어져 꾸르르르르르르 꿀꿀 뒤둥그러져 사지 꿀렁거려 떠나간다 어디 내로가 잔 말 아마도 내로건라 요런 경치가 또 있나 아마도 내로건라 요런 경치가 또 있나 이왕이예요 끝 다음 영상에서 만나요.